ఆస్ట్రేలియాలో ఒక సైంటిస్ట్ కనుక్కున్నాడండి. ఇది వాక్యూమ్ క్లీనర్‌కి ఆపోజిట్ అనుకోండి. వాక్యూమ్ క్లీనర్ సక్ చేస్తుంది, ఇది పంప్ చేస్తుంది. ఇందులో ఏంటంటే పేషెంట్ మాస్క్ ధరించి నిద్రపోవాల్సిన పరిస్థితి ఉంటుంది. ఎప్పుడైతే పేషెంట్ గాలి తీసుకోవట్లేదో ఈ యాప్నిక్ ఎపిసోడ్ అంటే 10 సెకండ్లు గాలి తీసుకోకుండా ఆపేస్తాడు. యాప్నిక్ ఎపిసోడ్ అంటే దాని డెఫినిషన్ అదనమాట. 10 సెకండ్లు పేషెంట్ గాలి తీసుకోడు నిద్రలో. సో ఈ యాప్నిక్ ఎపిసోడ్ ఎప్పుడైతే జరుగుతుందో ఇమీడియట్గా మిషన్ దాన్ని రికగ్నైజ్ చేసి అది వెంటనే గాలిని పంప్ చేస్తుంది. పంప్ చేసినప్పుడు ఎయిర్వే ఓపెన్ అవుతుంది. సో ఈ సిప్యాప్ అనేది ఆ విధంగా పనిచేస్తుంది. దీంట్లో ఇప్పుడు లేటెస్ట్గా ఈ సిప్యాప్ అంటే ఏంటంటే అది కంటిన్యూస్గా పంప్ చేస్తుంటుంది. సో పేషెంట్ కొంచెం ఇరిటబుల్గా ఉంటుంది. ఇప్పుడు లేటెస్ట్గా ఏప్యాప్ అని ఆటో ప్యాప్ మెషిన్స్ వచ్చాయి. ఇవేంటంటే ఓన్లీ ఎప్పుడు పేషెంట్ అయితే గాలి తీసుకోవట్లేదో అప్పుడు మాత్రమే అది పంప్ చేస్తుంది గాలిని. సో ఇలా లేటెస్ట్ టెక్నాలజీస్ వచ్చాయి. బోత్ మెడికల్ ఉన్నాయి, సర్జికల్ ఉన్నాయి. సార్ అదేవిధంగా ఇప్పుడు మీరు చెప్పారు కదా సిప్యాప్ అని చెప్పేసి, అసలు సిప్యాప్ అంటే ఏంటి సార్? కంటిన్యూస్ పాజిటివ్ ఎయిర్వే ప్రెషర్ అండి. సిప్యాప్ అంటే కంటిన్యూస్ పాజిటివ్ ఎయిర్వే ప్రెషర్. నేను చెప్పినట్లు ఇది 1982-83 ఆ టైంలో సులివాన్ అనే సైంటిస్ట్ కనుక్కున్నారు. ఇందులో మెయిన్ అండి ఇది గోల్డ్ స్టాండర్డ్ ట్రీట్మెంట్ ఫర్ స్లీప్ యాప్నియా త్రూ అవుట్ ద వరల్డ్. మెడికల్ ట్రీట్మెంట్ ఇవ్వాలి అంటే పేషెంట్కి నేను ఇందాక చెప్పినట్టు స్లీప్ స్టడీ అనేది ఒకటి చేయాలి. పాలిసోమ్నోగ్రఫీ అంటారు స్లీప్ స్టడీతో వచ్చే రిపోర్ట్ని. అందులో కొన్ని బెల్ట్లు కట్టేస్తారు. పేషెంట్ హోమ్ స్లీప్ స్టడీస్ కూడా వచ్చాయండి. ఇప్పుడు పేషెంట్ తన ఇంట్లో తన బెడ్ మీదే నిద్రపోతారు. ఏదో ల్యాబ్కి వెళ్ళి పడుకుంటే వాడికి నిద్ర రాదు. సో తన ఇంట్లో తన బెడ్ మీదే పడుకుంటారు. ఈ కంపెనీ వాళ్ళు వచ్చేసి ఒక మెషిన్ని వాళ్ళ చెస్ట్కి కట్టేసి కొన్ని సెన్సర్స్ ముక్కు దగ్గర పెడతారు. పేషెంట్ ఎంతసేపు పడుకుంటున్నాడు, ఎంత బాగా పడుకుంటున్నాడు, గురక ఎంత వస్తుంది, మధ్యలో యాప్నిక్ ఎపిసోడ్స్, హైపాప్నిక్ ఎపిసోడ్స్ ఎన్ని వస్తున్నాయి, సో ఈ ఆక్సిజన్ శాచురేషన్ ఎంత ఉంది, ఈ గురక పెట్టినప్పుడు గాలి తీసుకోకుండా ఉన్నప్పుడు ఆక్సిజన్ శాచురేషన్ ఎంత పడిపోతుంది, ఇవన్నీ మెజర్ చేస్తారు ఈ పాలిసోమ్నోగ్రఫీ ఆర్ స్లీప్ స్టడీ, సింపుల్ టర్మినాలజీ చెప్పాలి. దాని తగ్గట్టు ఈ సిప్యాప్ మిషన్ని సెట్ చేసి పేషెంట్కి ఇస్తారనమాట. ఆ మాస్క్ను ధరించి పేషెంట్ పడుకోవాల్సి ఉంటుంది. సో పేషెంట్ ఎప్పుడైతే ఈ గాలి తీసుకోవట్లేదో మిషన్ గుర్తించి పేషెంట్కి ఆ గాలి ఇవ్వటం అనేది జరుగుతుంది. సో దట్ దే కెన్ స్లీప్ బెటర్. ఈ స్లీప్ యాప్నియాలో ఏం జరుగుతుందంటే స్లీప్ ఫ్రాగ్మెంటేషన్ జరుగుతుందండి. మనకు మామూలుగానే స్లీప్లో స్టేజెస్ ఉంటాయి. ఆర్ఈఎం స్లీప్ అని, ఎన్ఆర్ఈఎం స్లీప్ అని. ఈ ఎన్ఆర్ఈఎం స్లీప్లో మళ్ళీ N1, N2, N3 అని ఉంటాయి. N3 అంటే బాగా డీప్ స్లీప్, N2 అంటే లైట్ స్లీప్. ఇవన్నీ స్టేజెస్ ఆఫ్ స్లీప్ అండి. ఆర్ఈఎం స్లీప్లో మన కలలు కంటాం. సో ఇవన్నీ స్టేజెస్ ఆఫ్ స్లీప్. నైట్ మనం పడుకున్నప్పుడు అప్పుడప్పుడు ఈ స్టేజెస్లోకి వెళ్తూ ఉంటాం. సో ఈ స్లీప్ని మనం ప్రాపర్గా నిద్రపోకుండా మధ్య మధ్యలో ఈ ఊపిరి ఆగిపోవటం వల్ల ఫ్రాగ్మెంటేషన్ జరుగుతుంది. సో వాళ్ళకేంటంటే ఈ ఫ్రాగ్మెంటేషన్ జరిగినప్పుడు స్ట్రెస్ పెరిగిపోతుంది. స్ట్రెస్ పెరిగినప్పుడు ఆటోమేటిక్గా బాడీలో స్ట్రెస్ హార్మోన్స్ ఉత్పత్తి అవుతాయి. వాటి వల్ల ఓవర్ ద ఇయర్స్ వీళ్ళకి బీపీలు రావటము, షుగర్లు రావటము, హార్ట్ కండిషన్స్ రావటము, ఇవన్నీ ప్రాబ్లమ్స్ అవుతుంటాయి. సో ఈ సిప్యాప్ వేసుకుంటే ఏంటంటే ఈ స్లీప్ డిస్టర్బెన్స్ అనేది తగ్గుతుంది. సిప్యాప్కి కొన్ని నెగిటివ్ ఎఫెక్ట్స్ అయితే ఉన్నాయండి. ఏరోఫేజియా అంటే అది గాలి పంప్ చేస్తుంటుంది కదా, కొంచెం గాలి పొట్టలోకి వెళ్ళిపోతుంది. ఈ మాస్క్ ఇలా ధరించడం వల్ల ఇక్కడ కొంచెం ఇరిటేషన్ ఉంటుంది. డ్రైనెస్ ఆఫ్ మౌత్, లిప్స్ అవన్నీ డ్రై అయిపోతాయి. సో ఇది ధరించడం అందరూ అంత ఇష్టపడరు. కాకపోతే మెడికల్ ట్రీట్మెంట్లో ఇది గోల్డ్ స్టాండర్డ్ ఫర్ స్లీప్ యాప్. సార్ అదేవిధంగా గురక మరియు స్లీప్ కోసం ఏ శాస్త్ర చికిత్సలు అందుబాటులో ఉంటాయని చెప్పవచ్చు? అదే అండి, పిల్లల్లో అయితే మోస్ట్ కామన్గా చేసే ప్రొసీజర్స్ వచ్చేసి అడినాయిడెక్టమీ, టాన్సిలెక్టమీ అండి. ఇవి పిల్లల వరకు. పెద్దల వరకు వస్తే ఈ ముక్కు దూలం కరెక్షను, ఈ ముక్కు లోపల గాలిని ఒక ఛానల్ లాగా పంపించడానికి టర్బినేట్స్ అని ఉంటాయి. ఆ టర్బినేట్స్ అనేవి అంటే మన మిసైల్ లాగా ఉంటాయి. ఇన్ఫీరియర్ టర్బినేట్ అని అవి. ఆ ఇన్ఫీరియర్ టర్బినేట్స్ మరీ పెద్దగా ఉన్నాయనుకోండి, ఎస్పెషలీ అలర్జిక్ పేషెంట్స్లో అవి అడ్డుపడుతుంటాయి గాలి పోవడానికి. వాటిని ష్రింక్ చేయటం కానీ, లేదా ఈ చిన్న నాలుక దగ్గర ఏదైనా అబ్స్ట్రక్షన్ ఉన్నా, లేదా గొంతులో ఏదైనా అబ్స్ట్రక్షన్ ఉన్నా వాటిని తొలగించడం ద్వారా మనము ఎయిర్వేని ఫ్రీ చేస్తే
వాళ్ళు డెఫినెట్గా బెటర్ అవుతారండి. ఓకే సార్, అదేవిధంగా గురక మరియు